อ้ำอ้ำ ส.ราชวงศ์ ใส่แหงหรือใส่ พี่น้องกันคุยกันตลาดกับ ส.ราชวงศ์ก่อนนะครับ ครับ เลขทีมงานเสียงนพเก้านะครับ หลังจากนั้นปิดท้ายรายการด้วยครัวสองพี่น้องของทีมงานกาญจนเพชรนะครับ 150 ล่าง 400 สามเทศจะเสียจังเลยว่าไป เอาลงมาให้กันนะ ไปรับรถมาก่อนนะ คุณจะแจ้งไม่ก็ได้ ครับผม ก็ไม่ได้ไปกันแล้ว ครับ ทาง ส.เพชรโจ้จะเตรียมจะมาต่อสำหรับผมเลยนะครับ ความหวังของพี่ของน้องดูเป็นมาเป็นตาพี่น้องนะครับ เดี๋ยวรู้ เดี๋ยวรู้ สั่งเลย สั่งเลย สั่งเลยนะครับ เอาให้เพิ่นแน่ดิ สั่งเลย สั่งเลย สั่งเลยเนี่ย ขออนุญาตครับ 50 นี่ออกตัวให้ 50 ไอ้ไม่หัว ส.ราชวงศ์จงโชคดีครับ 40 ล่างไป ไปลูกล่างไป เทียบก็เรียนขึ้น 50 นึงเนาะ 45 อยากเห็นนิดเดียว ตีลังกาเวิร์บ ตีลังกาเวิร์บ ไปแยบเบิด หลังบ้านหลังเลย ขอบคุณมากดังบ้างเดินกันไป 50 ผ่านไป ด้านซ้ายของกลุ่มควันรอดออกกับกลุ่มควัน คอยโยกคอยลดระดับเบาๆ แล้วมันก็ไปเรื่อยๆ เลยก็เป็นบั้งไฟเลขสูง เฮ้ย เหลือ 40,000 เลย เปิดแผ่นไปเรื่อยๆ ครับ ลงมานี่คือการหางทำงานแล้ว น่าคิดได้มองกันนะ เออ ทุกคน บัว บัว เข้าลงแสน เบาๆ ลงเบาๆ 300 เป็นน้ำตาลตัวนี้ ไม่ต้องไป 30 นะ ช่างชนะต่อห้า ช่างชนะต่อห้า ช่างชนะต่อห้าหนึ่ง 30 ผ่าน ลงกลางมาเลย อยู่ทางไหน ได้แล้ว ได้แล้วแม่ เห็นแล้ว แม่น้อย อยู่หัวกระต่ายเหรอ แต่ว่ามันอยู่ขาเดียวนะครับ โอ้ เห็นแล้ว ตัวเล็กมากเลย หางมันจะเบียดลงมาทางขวาไปหน่อย คอยโยกของคนระดับที่ดินเบาๆ ได้ติดตามกันเด้อ 400 ผ่านครับ เป็นกำลังใต้กว้าง มันจะเป็นเจ็ดลำดับแล้ว มันอยู่นี่กลุ่มป่าขาวสลับกับป่าเทา ถึงจะใต้กว้างนั้นนะครับ เคลื่อนโตเข้าไป ตัดตาเปล่าชัดเจน ถ้าลูกบ่ไกลนะครับ ฟังนี่ยังของมันไกลแน่ กับบ่ผิดดอนปานใดเลยนะเด้อ กับบ่ผิดดอนปานใด แต่ว่าตอนนี้ 25 ผ่าน ยังทำเวลาลดกระดาษนิ่มๆ เดี๋ยวตะวันเอาให้เด้อ ตามลงมาเด้อ 438